গাত জিম করা বডির লাখান। গরুর আইডির নাম অইলো বিশিষ্ট গরু ব্যবসায়ী। ইস ভাই সাব, কই না জানো, এগু জিনিস আর এগু গরু না জিনিসের টুকরা। হ্যালো, ভাই সাব নি? আসসালামু আলাইকুম। কিতা বা? তুমারে দেখি অখন বাজারো টারে দেখা যায় না। না, না, তুমার তো আগে বাজারো যাইতে আছলায় বা, গরু লইলিছো নি? না, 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 আর আগুয়াইও না, আগুয়াইও না। আমি এগু পাইলিছি, বড় সড় আছে, দামও থুড়া কম আছে। ইস ভাই সাব, আর কইও না। তুমার ও গরু ওগু যা কষ্ট করছি, তুমার ও গরু ওগু মিলানিত লাগিয়া পাওর ফিয়া ফিটে উঠিছে। না, না ভাই সাব, অখনকুর গরু আর আগর গরুয়ে রাইত দর তফাত। না, না, আগর এগুতে 1 মন অইলে অখনকুর এগুতে অইবো 4 মন। না, না ভাই সাব, ই কিতা কইরা, আপনার লগে আমি বেইমানি করতাম না, আপনে আমার কিতা লাগইন? তবে ভাই সাব, ই আরেকখান কথা, এগুতে কিন্তু এগুর দাম আবার টান পড়বো, এগুত মাংস অইবো না। এ হে ভাই সাব, আপনে কিতা মাতইন? ইগুর গা মুখা চাওয়া লাগতো না, ইগুর গাত এমনে মাংসে ভরা। অইলে আরেকখান কথা, আপনে ইগুর মুখা চাইলে মাংস বুঝতা না, ইগুর গাত জিম করা বডির লাখান। ও মাই, জিম করা বডি অইবো না তে কিলা অইবো, 1 মাইল দৌড়। ইগু তার ডেইলি কু রুটিন। আর গুসল তো মাতিয়া লাভ নাই, ডেইলি তিনবার তিনটা শ্যাম্পু করি। আর আপনে যদি নেইন না নি গরু ইগু, ফুরকির পানি খাইতে পারতো না, ইগু সব সময় পরিষ্কার পানি লাগে, পরিষ্কার করতে লাগে। ইগুর গার মাংস বুঝছইন নি, টাইট টাইট। আরে বাবা সাব, তুমার লগে আমি অত দাম দর করতাম কিতা, তুমি আমার ভাই সাব। ইগুর দাম কইছো 1.5 লাখ, ইগু এমনে গরু, ইগু কঙ্কাল। আর ইগুর দাম দিলাইও তুমি একবারে তুমার ও চাওয়া দাম ইখান 2 লাখ। না, না ভাই সাব, ইগুর দাম আপনে বাড়াবাড়ি করতে পারতা না। না, না, ইগুর দামে ই কিতা অইলা? আচ্ছা ভাই সাব, আপনে আমার গরুর ছবিটা দেখিলাউক্কা, বাদে মাতিবা নে। হ্যাঁ, ছবি আপনার মোবাইলো পাঠাইতাম, মোবাইলো পাঠাইতাম কেনে? আরে বা, আপনে আমার ফেসবুক আইডি হামাইয়া দেখিলাইন না। ওই, ওই, আমার ফেসবুক আইডির পয়লা ফটো। গরুর আইডির নাম অইলো বিশিষ্ট গরু ব্যবসায়ী। গরুগু যদি আপনে দেখইন, আর আমার লগে ফুরাইতা না, 2 লাখ টেকা দি নিবা, আর অ্যাডভান্স টেকা দি নিবা। বুঝছইন? ইস ভাই সাব, কই না জানো, এগু জিনিস আর এগু গরু না জিনিসের টুকরা। তে দেখিলাউক্কা ভাই সাব, ফেসবুকো গিয়া গরু ওগু। আমার যদি আপনার পছন্দ অয়, আমারে অ্যাডভান্স দিলাইবা আরো থুড়া। 2 লাখ কইছিলাম, 2 লাখ তো থুড়া কম অই যায়। হুনউক্কা ভাই সাব, আপনে বিশ্বাস করতে পারইন আর নাও করতে পারইন। আপনার, আমার গরু ইগু আপনারে একবারে কিনা দামে দিয়ার। আচ্ছা তে, আপনে দেখিলাউক্কা, দেখিয়া আমারে জানাইন। কিতা বা? মা, দেখরায় নি, গরু ব্যবসায়ী অই গেলায় নি অখন? কিতা খবর তোর? ভালা আছস নি? গরু উরু লাগবো নি? গরু না রে, গরু লাগে না আমার, অইলে তুমার বা দেখরায় নি, অখন গরু ব্যবসায়ী অই গেলায় নি? তুমার অখন কুন্তা মনে অয় তুমারে ছাড়িয়া গেছে না? যে সময় কুর যে রুজি রে বা। ও, ঠিক আছে রে বো, গরুর ভাই ব্যবসায়ী অই গেছো না নি, গরুর দালাল না কিতা? কিতা কইলে গরুর দালাল? অত মিজাজ খারাপ করিলাইলে। ইতা ফাজলামি মাত মাতিস না আমার লগে। ইয়াল্লা, গরু কিলা বাজারো লইয়া যাইতাম, মেঘ আইছে। ও, গরু লইয়া বাজারো যাইতায় নি? গরু লইয়া বাজারো যাইতাম। ও, মেঘ আইছে রে বো, যাইরায় নি? বালা থাক, বালা থাক। আচ্ছা, তে আর যাও রে বো, গরুর ব্যবসা করো, দেখরায় নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর বালা থাকো।